มาขายของอยู่บุญบ้านนาสโน มื้อนี้เพราะว่าฝนตกค่ำพี่น้องเอ้ย พุ้นนะ แม่ค้าซาวขายเก็บเครื่องหนีเบิดแล้วพี่น้องเอ้ย มันหลบลี้อยู่ในหัวแจกนี่พี่น้อง อู้ จะเป็นอุดมสมบูรณ์คักเนาะ บ้านนาสโน โอ้ย ตาย พุ้นนะ เมียข่อยก็นั่งกระจอดอยู่หั่นพี่น้องเอ้ย หลบฝนนั่นน่ะ เอาผ้าปกหัว ตาย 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 พี่น้อง นะ เมียข่อยพี่น้องน่ะ นั่งนั่น เออ พุ้นน่ะ มั่นใจแล้ววะ ชูสองนิ้วแล้ว มั่นใจแล้ววะ โอ้ ไม่ธรรมดา คัก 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 หมอลำเดิน หมอลำเรื่องก็เฮ็ด ยังว่างเปล่าพี่น้อง หมอลำเรื่องยังมาบ่ฮอด มากับฝนตกค่ำเหมือนกันเลย โอ้โห โอ้ ตาย ตาย เออ จ้า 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 บ่ซ่า บ่ซ่า ข่อยซ่าฝนเดี๋ยวนี้หั่น ข่อยซ่าฝน ข่อยมาขายเครื่อง เพราะว่าฝนตกลัดข่อยนี่ เออ เหรอ ฮะ เอ้ย กางผ้าบ่ มากางผ้าใส่แม่ ค่อยๆ ย่างได้แม่ ย่านมื่น เอา กางผ้าก่อนบัดนี้ เอา เอาต่อซ้ำนี่แหละเด้อ เอา เดี๋ยวจั่งเบิ่ง